హలో ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? మన హైదరాబాద్‌లో ఫుల్లుగా వర్షాలు కదా! హమ్మయ్య! ఈరోజే ఎండొచ్చింది అని బట్టలారేసుకున్నాము. ఈలోపు ఈవినింగ్ అయిపోయింది. అంతే ఇంక మళ్ళీ వర్షం మొదలెట్టింది. గట్టిగా ఒక పావుగంట అయితే పెద్ద గాలితో వర్షం కురిసిందండి. ఆ పావుగంట వర్షానికే చూసారా రోడ్లయితే ఎలా బ్లాక్ అయిపోయాయో. ఇంక నడిచెళ్ళే వాళ్ళకైతే ఎటెళ్ళాలో కూడా దారి తెలీక ఇంక డివైడర్ కూడా కనిపించట్లేదు. ఇంక మధ్యలోనే ఆగిపోయారు. అండ్ కొన్ని బళ్ళైతే ఇంక సైడ్‌కి పార్క్ చేసేసుకుంటున్నారనమాట ఎటెళ్ళాలో తెలీక. అండ్ ఇదిగోండి ఈలోపు మా బుడ్డోడు ట్రైసైకిల్ తడిసిపోయిందంట. గుడ్డ తెచ్చేసుకొని తుడిచేసుకుంటున్నాడు. ఎందుకంటే వాళ్ళ నాన్న మొన్న బండి తడిసిపోయినప్పుడు తుడుచుకోవటం చూసాడనమాట వీడు. సో, వాళ్ళప్పుడు చేయరండోయ్! వాళ్ళకన్నీ గుర్తుంటాయి. సో, సమయం వచ్చినప్పుడు చేసి చూపిస్తారు మనకి. ఇంకా వీళ్ళు ఇటువంటి పనులు చేస్తూ ఉంటే బుల్లి బుల్లి చేతులతో భలే క్యూట్‌గా అనిపిస్తూ ఉంటది కదా! సబ్స్క్రైబ్ మై ఛానల్. బాయ్ బాయ్.